บ่เบิ่ง สิให้เปิดให้เบิ่งนี่ เอ้า นี่ เป็นจั่งใด ก็ยังว่ามันเว้าตั๋ว เฮ้ย อ้ายเที่ยงนั่นเฮ็ดอีหยังวะ มา มื้อนี้คือเป็นตาอยากแกล้งคนบัดหนึ่งแท้ ไปตั๋วเบิ่งหำลาวก่อนนะ เมียมันคือบอกว่าหำมันใหญ่แท้ ไปตั๋วเบิ่งหำอ้ายอันนี้ก่อนนะ มันสิใหญ่คือสมความเมียลาวว่าบ่ เฮ้ย โอ้ ลมคือดีแท้น้อมื้อนี้ ผู้ใดน้อสิมาโยนให้น้อ เอ้า อ้าย อ้าย เอ้า บ่อีนาง ไปหยังล่ะอีหล่ะ โอ้ย มีแนวสิมาเล่นนำ มีแนวสิมาคุยนำ โยน เฮ็ดอีหยังเดี๋ยวนี้ โยนว่าวให้อ้ายแน่นี่ เออ จั่งโยนก็ได้ดอก เฮ้ย เมียเจ้าไปไสอ้าย โอ้ย นอนอยู่เฮือนพุ้น ขี้คร้าน นอนอยู่เฮือน เออ โอ้ย ปานนั้นล่ะ ไปคุยกับข่อย ไปกินส้มอยู่เถียงข่อย แล้วไปคุยว่าอัน หำผัวน่ะน้อย น้อยเท่านี่ โอ้ มันไปหาเว้าให้คนฟังปานนั้นบ่อีนั่น เออ อ้าย จั่งใดจั่งไปอันนั้นขายหน้าผัวนั่น อ้าย โอ้ น้อยอีหลีบ่อ้าย โอ้ย ของกูละบักใหญ่หนึ่ง มันไปหาเว้าใส่คนฟังแท้น้อบาดนี้น้อ โอ้ย อ้าย มันเว้าหลายอย่างเด้ อ้าย อ้าย มันเว้าหลายอย่างเด้ กูว่าศูนย์แท้น้อบาดนี้น้อ บัดยามก็พอคันๆ นี่มัน อย่าไปเชื่อเด้อนาง เดี๋ยวอ้ายสิเอาให้เบิ่งนาง อย่าไปเชื่อมันเด็ดขาด บ่แม่นมันเว้าเรื่องจริงบ่อ้าย มันว่า โอ้ย บัดยามเฮ็ดก็ 3 วิบ่อ้าย โอ้ย เป็นชั่วโมง 2 ชั่วโมง เบิ่ง สิให้เปิดให้เบิ่งนี่ เอ้า นี่ เป็นจั่งใด ก็ยังว่ามันเว้าตั๋ว เมียอ้ายมันมักเว้าตั๋ว จั่งใดจั่งมันย้านคนเบิ่งนำมันบ่อ้าย แม่น โอ้ย ของแท้เลยเด้นี่ ก็ยังว่ามันใหญ่อยู่เด้ มันบ่ได้น้อยคือมันเว้าเด้ อ้าย เบิ่งอีกนิดจักหน่อยได้บ่ ได้ มันลวงตาหรือเปล่าอ้าย ขนาดมันบ่ทันได้ขึ้นเด้นี่ นี่ เออ อีห่ามึงนี่ มันบ่น้อยเด้อ ส่ำนี่อีห่านี่ โอ้ย จั่งใดจะไปว่าของผัวเจ้าของน้อย ไปบอกมันใหม่เนี่ย ไปแก้ข่าวให้อ้ายนี่เด้อ อุ้ย เดี๋ยวข้อยไปแก้ข่าวให้อ้าย เออ อ้าย เดี๋ยวมื้ออื่นมันไปกินส้มเฮือนข่อยอีก เดี๋ยวข่อยสิเถียงมัน แก้ข่าวให้แน่ เออ แก้ข่าวให้แน่ โอ้ย คนอยู่หั่นไป 10 20 คน บุ้ย เพิ่นว่าของผัวเพิ่นน้อย โอ้ย อ้าย ข่อยเมือก่อนเด้อ ไปไป โอ้ย เมียก็จะแม่น ตั๋วเบิ่งก็ได้เลย เมียก็จะแม่นคือผีบ้า ไปหาเว้าไปทั่วทีปทั่วแดน โอ้ย จักสิเอาหน้าไปไสน้อบาดนี้ ของบักใหญ่หนึ่งนะ มาว่าของกันน้อย โอ้ย กูบ่แล่นแม่มันดอกว่าว ไปหามันก่อน